공짜입니다. 할까? 됐어? 소리 들어가지? 다이아몬드의 정석 이동우입니다. 다이아몬드의 정석 이동우입니다. 공짜로 주는 커피입니다. 오늘 마지막 날입니다. 행사 마지막 날. 럭셔리관이죠. 여기 중간에 휴식 럭셔리. 다이아몬드관도 있고 제품이 있는 공구관도 있고, 그리고 여기는 럭셔리관으로 되어 있는데 큰 다이아몬드랑 주얼리들, 주로 이제 완성품들 주로 있는 그런 관이 됩니다. 아마 다 찍어서 돌아다니면서 알려줬었기 때문에 아마 이 장소에 대한 설명은 뭐 굳이 안 드려도 될 텐데, 뭐 이게 필요할지 몰라도 한번 총평을 좀 해볼까 합니다. 앞으로 3년 만에, 거의 3년 만에 주얼리 페어에 왔는데, 이 영상을 보시는 분들 중에서 혹시 주얼리 가격이 올랐나, 오르고 있나, 혹은 오를 것인가, 많이 올라서 떨어질 것인가 등등 아주 다양한 그런, 그리고 요즘 유행하는 주얼리들이 또 따로 있는가, 이런 거에 대한 그런 것을 제가 볼 수 있었기 때문에 이걸 다 썰로 풀긴 좀 어렵습니다만, 제가 지금 문득 생각나는 거 몇 가지만 나와서 안내를 드릴까 합니다. 우선 전반적인 가격이 3년 전보다 올랐습니다. 그거는 우선 원자재 가격이 올랐다는 게 맞겠죠. 원자재 값, 그죠? 코비드-19, 여기서 계속 코비드 아니까, 코로나가 끝나고, 지금 저도 마스크를 좀 안 썼지만, 아마 이 영상 전에 몇 번 올라갔을지 모르겠습니다만, 마스크를 안 썼습니다만, 여기 지금 지나가시는 분들 아마 보시면 아시겠습니다만, 아무도 지금, 마스크를 쓰고 있지 않습니다. 첫날 좀 쓰고 다녀봤는데, 나를 좀 바라봐? 이런 식이 되더라고요. 그래서 사실 차마 계속 쓸 수가 없었습니다. 대신 좀 많이 이렇게 손 좀 닦고, 가급적이면 사람이 없는 곳으로 다니면서 안전하게 찍었고요. 여하튼 말이 샜네 또. 자, 가격이 많이 올랐습니다. 많이 오르게 된 이유가 앞서 말씀드린 것처럼 원자재 가격이 올랐죠. 전 세계는 지금 기름값이 올라서 가격이 올랐습니다만, 제가 느끼는 바로 의하면 플래티늄, 골드 가격이 상승했고 다이아몬드 가격이 상승했습니다. 그러면서 따라 뛰고 있는 것 같습니다. 전반적으로 루비, 사파이어, 에메랄드, 그리고 어제 제가 촬영을 했는데, 이게 먼저 나갈지 나중에 나갈지 모르겠습니다만, 중보석류에서도 하이 퀄리티의 중보석류들이 따로 관리가 되어 있어서, 퀄리티에 따라서는 심지어 여기서도 다이아몬드보다도 가격이 높은 가격으로 거래되고 있는 그런 주얼리들이 있었습니다. 그걸 당연하듯이 여기서 거래가 되고 있었고, 그 사이 내가 어디 갔다 왔나? 라고 할 정도로 그들은 그걸 되게 높게 판매를 하더라고요. 파이라바는 뭐죠? 하여튼 파라이바라든지, 그리고 뭐지? 아쿠아마린, 산타마리아, 파라이바라든지 산타마리아 같은, 원래는 투어멀린, 그리고 아쿠아머린이어서 루비나 사파이어, 에메랄드에 비해서는 좀 더 낮은 로우코스트의 주얼리여서 우리나라에서도 보통 중보석이라고 불렀던 것들이 상당히 많이 고가로 불렸고, 일례로 브라질산 파라이바 같은 경우는, 브라질리안 파라이바인 경우는 거의 5캐럿 이상은 거의 없고, 있어도 어마어마한 금액의 거래를 하고 있어서 선뜻 손이 안 갔습니다. 그러니까 내가 나도 이게 맞는 건가? 이게 정상적으로 흘러가고 있나? 라는 생각이 들 정도로 지금 있으니, 다이아몬드가 이에 비해서는 많이 안 올랐구나 하고 할 정도로
금액이 많이 상승했습니다. 제품 부분도 마찬가지예요. 여기 이제 주얼리 업체들의 완성품 제품들을 거래하는 업체들과 미팅을 자주 했습니다만, 저한테 계속 그러거든요. 5년 전 가격으로 나한테 얘기를 하면 어떻게, 지금 시대가 바뀌었어. 3년 만에 만났더니 너 이상하게 변했구나. 어디 갔다 왔니? 네 나라는 어떠냐? 뭐 이런 식으로, 예, 나에게 쏘아붙였거든요. 더 내놔, 돈을. 뭐 이런 거죠. 근데 뭐 이해는 됩니다. 원래 금값도 많이 상승을 했고, 인건비 상승을 했고, 뭐, 여기 물가 상당히 비싸지 않습니까? 저 앞서 뭐, 제가 멘트를 했는데 이게, 나갔을지 편집이 돼서 더 이상 안 나올지 모르겠습니다만, 식자재비가 엄청 비싸가지고, 그죠. 저는 여기서 이거 물건이라고 표현해도 되나? 주얼리나 제품들 사는 거에 대한 부분보다, 뭐죠? 이렇게 길에 뿌려지는 돈? 먹는 데 쓰는 돈이, 어마어마하더라고요. 식료품비도 엄청 비쌌고, 제가 사실 그, 메인 스트리트, 여기, 어디죠? 여기 메인 스트리트에 있는 곳에 분수쇼 하는 곳과 그 플라밍고 호텔, 뭐 아주 오래된 카지노, 오리지널이죠. 여기 이 카지노가 처음 시작되다시피 할 초창기 멤버인 호텔, 그 근처에서도 음식점들이 꽤 있었거든요. 근데, 뭐, 네, 20불로는 뭐, 먹다 만 듯한 느낌이 죄송합니다. 왜 그 얘기를 하지? 어쨌든 뉴스에서도 계속 나오지 않습니까? 미국 물가 와봐서 알지 않겠냐. 근데 1갤런에 $5 25센트, 24센트 하더라고요. 제 기억에 $2, 뭐 이 정도면 비싸. $3, 뭐 이 정도였는데 $5가 넘었으니까 이들은 지금 2배의 기름값을 쓰면서, 그 이상을 쓰면서 지금 생활을 하는 것 같습니다. 그렇게 된다면 아무래도 실제로 우리 주얼리 쪽도 올라가거나 올라가고 있거나 하고 있는 것이 맞지 않나 싶습니다. 오늘 디자인 업체들이 총평을 또 하다면 중국 업체들이 많이 안 나왔습니다. 이 주얼리 페어에 오게 되면 3대 인종이라고 해요. 3대 인종이라고 표현하면 안 됩니다만, 어쨌든 지금 왔다 갔다 하실 때 모자 이렇게 쓰신 분들 가끔 왔다 갔다 하시는 거 보이시나요? 주희씨, 그죠? 유태인들 많고요. 인도 분들 많고요. 그 다음에 중국인들. 사실 주얼리에서도 상당히 강국입니다. 뭐 인구 많고 돈 많고 하기 때문에 그럴지 모르겠습니다만, 근데 인도는 좀 인도인들은 꽤 많이 왔었고, 유태인들이나 뭐 기타 국가에서도 꽤 많이 오긴 왔습니다만, 특히 홍콩에서 많이 안 왔고요. 제가 몇몇 업체를 만나봤습니다. 홍콩에 거래하시는 분들 제가 만나봤었기 때문에 봤는데, 아직 홍콩에 있으신 분들도 격리 7일을 호텔에서 해야 된다고 하더라고요. 그래서 너무 힘들다. 와서 격리 없는데 돌아가서 7일간 호텔에 있어야 됩니다. 라고 하더라고요. 그래서 어렵구나. 한국 사람들은 마스크 안 돼. 그렇지. 벗겨져. 그렇죠. 홍콩 분들이 맞아요. 홍콩 분들은 마스크를 계속 쓰고 있더라고요. 그렇지. 만약에 조금이라도 걸리면 거의, 지금 저도 저 뒤쪽에 계신 딜레마니라는데, 저분 동양인이신데 저분만 마스크를 쓰고 계시거든요. 지금 아무도 없는데, 지금 이렇게 쑥 둘러봐도 없는데, 지금 저기서 걸어오시는 분도 한 분 계신데, 저분도 분명히 동양인일 거예요. 그죠? 맞아요. 그렇게 보이지 않습니까? 이게 중국 분들만 마스크를 쓰고 있습니다. 왜 이렇게 뚫어지? 아시는 분인가 싶어서. 어쨌든, 자, 우리가 이게 뭐 제가 세계 경제라든지 미중 간 갈등 뭐 이런 시사 관련자는 아니기 때문에 잘 모르겠습니다만, 어쨌든 여러 가지 이유를 들어 현재 중국 계열 쪽에 어떤 못 나오는 부분이 아마 주얼리 페어에서 약간의
약간 물가 상승을 유도하는, 이제 중국에서 제작해서 미국을 거쳐 미국 자본을 통해 전 세계로 빠지는 그런 인도 자본을 통해 혹은 이렇게 넘어오는 중국 자본을 받아서 인도에서 갖고 뭐 이런 식의, 물론 전부 다 그런 건 아닙니다만 하는 어떤 연결고리가 주얼리도 약간은 좀 끝나가는 혹은 좀 어려워진 그런 느낌이 들고 있습니다. 8월에 9월이죠. 9월에 홍콩 주얼리 페어가 안 열립니다. 예, 원래 올해도 안 열려요. 작년에도 안 열렸고 재작년에도 열리려고 했으나 매번 열린다고 해놓고 플랜만 잡고 무산됐었는데 지금 다시 열린다고 했던 홍콩 쇼가 아예 올해는 플랜도 안 잡았고 대신 싱가포르에서 9월에 페어를 하는데 제가 만나본 홍콩 업체분들은 그 싱가포르 페어에 안 나가는 걸로 보였습니다. 그 이유를 뭐 대부분 이제 나는 그때 마이애미 쇼가 있어서 마이애미 쇼와 싱가포르 쇼 둘 중에 하나를 뭘로 할까라고 했을 때 나는 마이애미 쇼로 왔다라고 했는데 그렇겠습니까? 예, 뭐 제 생각입니다. 저희 내피셜이긴 합니다만 홍콩에서의 아시아권의 주얼리 허브를 싱가포르로 넘어가게 되는 거에 대해서 상당히 불안하겠죠. 그런데 자기들이 나가 거길 풍성하게 만들어준다? 절대 있을 수 없는 일이기 때문에 당연히 거기에 안 나가는 게 저는 맞을 거라고 생각했고 마이애미 쇼로 갔다는 게 맞다라고 봅니다. 그만큼 실은 그러니까 제품을 준비함에 있어서 상당히 저희가 어렵게, 그러니까 양분화돼 버린 거죠. 예, 중국 업체들, 중국 자본을 가지고 나온 업체들이 잘 안 나오고 못 나오고, 예, 본토에서도 거의 못 나오겠죠. 뭐 상하이 막혀 있고 베이징도 일부 막혀 있고 성과 성간의 거래가 안 돼 있고 제품들 농민공이라고 하잖아요. 중국에서 제품을 만드는 농민공들이 다시 다 집으로 귀가한 상황에서 농민공들이 돌아가서 제품을 생산하지 못하기 때문에 제작이 안 되는 상황에서 출품하려고 나오는 것조차도 코로나에 대한 완벽한 무슨 코로나 정책이라고 그래요? 제로 코로나 정책이라고 하나요? 그것 때문에 못 나오게 만드는 것이 이번 쇼장에서도 약간의 적용이 됐다, 이런 생각이 듭니다. 그래서 가격이 올랐다. 실제로 LA에 있거나 뉴욕을 본사로 한 업체들만 거의 대부분 나왔고, 혹은 홍콩에 있는 업체들이더라도 지사가 미국에 있는 업체들만 일부 나온 걸로 보입니다. 그러니 앞서 제가 계속 엄청나게 크지 않습니까? 라고 했습니다만 다양성이 좀 부족하지 않았나라는 생각이 좀 들었습니다. 주얼리, 그리고 가격은 많이 올랐으니까 오른 첫 번째 쇼인데 그 첫 번째 쇼에 오른 가격을 저희 같은 바이어, 리테일러들이 선뜻 흥정을 하지 않고 바로 살 수 있을까요? 없죠. 근데 또 고민은 됐습니다. 지금 못 사면 다음 행사에 더 비싸게 하면 어떡하지? 이것도 사실 고민이 되겠습니다. 그래서 사실 제가 키핑만 해놓고 못 갖고 온 것도 꽤 됩니다. 뭐 그런 식으로 준비를 하고 있고, 진짜 좋아서 이거는 어쩔 수 없이 이거는 정말 해야 되겠다라고 하는 것들만 조금 셀렉을 해봤는데 모르겠습니다. 앞으로 저는 몇 번 더 출장을 나와서 이제 풀렸으니까요. 최소한 한국은 이제 조금씩 이제 방향성을 갖고 하겠습니다. 근데 제가 이 라스베가스 쇼에 나갑니다 하고 사실 저랑 약간 접촉점이 있으신 분들께, 그러니까 일명 고객분들이라고 하죠. 그분들과 이야기를 나눌 때 워낙 그간 딜리버리 물류가 안 됐었기 때문에 제품들이 많이 못 들어왔었던 것이 풀리는 시점이지 아니겠습니까? 이 쇼가. 그러면서 좀 더 다양한 제품의 퀄리티의 보석들, 루비, 에메랄드, 사파이어, 그리고 다이아몬드, 특히 다이아몬드 같은 경우는 정말 많이 안 들어왔거든요.
뭐 루비, 사파이어, 에메랄드는 더 달 나위 없지만 판매되는 양에 대비해서 루비, 사파이어, 에메랄드는 좀 덜 팔리니까 다이아몬드에 비해선 사실 약간 버텼는데 다이아몬드는 정말 없어서 못 팔았어요 라고 할 정도로 어디든 저희뿐만이 아니고 저희 업계의 분들이 예전 같으면 그냥 오더해서 그걸 찾아서 드리면 된다라고 하는 어떤 오더메이드가 됐었는데 요즘은 그렇게 무서워서 못 하거든요. 오더는 했지만 구해드리지 못하는 경우가 있을 수밖에 없는 그런 상황이었었는데 이번 10월을 통해서 그것이 사라질 거라고 생각했는데 완전 풀리진 않았습니다. 그 이유가 뭐 몇 가지로 제가 나눴죠. 제가 막, 지금 뭐 쇼 중이고, 아직 뭐 마지막 날이라 합니다만 쇼 중이기 때문에 저의 느낌을 말씀드린 거예요. 제가 이제껏 겪어본 걸 가지고 느낌을 보기 때문에 이것이, 절대적인 건 아닙니다. 다른 의견을 갖고 계신 분들도 분명히 있을 수 있습니다. 이걸 처음에 말씀드렸어야 되는데, 나중에 말씀드려서 죄송합니다만 갖다 붙일 수도 있겠네? 어쨌든. 그렇게 제 생각입니다. 뭐 다른 의견도 있을 수 있어요. 분명히 이 쇼에 오신 저희 나라에서도 아주 뭐 전문가스러운 분들 많이 와서 했을 테니까 오늘 여기 와서 마지막 날 공짜 커피랑 저쪽에 가면 와인도 줍니다. 오늘은 좀 쉬다 갈 겁니다. 네. 그리고 한국으로 돌아가야죠. 덥습니다. 여기 49도예요. 너무 덥습니다. 밤에도 바람이 확 오는데 이것은 사우나인가 약간 좀 이렇게 답답함이 느껴지는 그런 더운데 그게 건사우나예요. 막 위에서 조금 좀 이렇게 시원해지라고 이렇게 약간 에어컨이 아니라 이렇게 물을 수증기를 좀 뿌려주거든요. 근데 그런 게 아무런 소용이 없는 밤에도 그게 됩니다. 제가 이렇게 막 떠들 수 있죠. 사람들이 내 말을 못 알아들 거 아니야. 한국말인데 그죠? 그래서 저 사람 뭐 하나 싶을지 모르겠는데 어쨌든 재밌습니다. 오늘 막 떠들어 봤습니다. 뭐 필요해서 뭐 중간중간에 제가 뭐 총평이라고 할 수 있는 걸 해봐 드렸는데 다시 말씀드립니다. 정리 한번 더 해볼게요. 자, 잘라서 붙이기가 너무 힘들 것 같다. 풀로 올릴 수 있어? 어쨌든 자, 첫 번째 다양성이 크기는 정말 큽니다. 왜냐면 제가 3년 만에 왔으니까 쇼 사이즈가 워낙 큰 것은 알고 있었는데 그 쇼 사이즈를 잘 채워 넣긴 했으나 다양성이 부족했다. 이게 첫 번째입니다. 그 이유가 미국과 중국 간의 거래가 좀 어렵고 제로 코로나에 대한 부분에 중국이죠. 네, 중국의 정책으로 인해서 중국 업체들이 많이 못 나온 부분, 중국 업체들이 많이 못 나온 부분으로 인해서 사실 다양성이 좀 부족한 부분. 그러니 가격도 나오는 양이 적었으니까 올랐고 저도 모르는 사이에 귀금속들, 그죠? 귀금속. 금 올랐죠? 플래티늄 가격 올랐죠? 다이아몬드 가격 올랐죠? 루비, 사파이어, 에메랄드, 투어머린, 뭐 아쿠아머린, 타이라바, 타라이바는 도대체 그러니까 타라이바는 뭘까요? 이게 왜 나한테 갖고 붙지? 타라이바, 그죠? 등등. 중보석가임에도 가격이 많이 상승한 주얼리들이 많이 나왔다 뭐 이런 것들이 있습니다. 그러니 가격이 상승할 것 같습니다. 뭐 저도 제가 올리는 게 아니고 저도 오른 가격에 사야 됩니다. 뭐 이렇게 표현하면 죄송합니다만 누가 올리는지는 모르겠습니다만 하느님 그죠? 그냥 올라가고 있습니다. 혹여 주얼리 관련돼서 이번 기회에 새로운 것들, 괜찮은 것들이 들어오게 되면 구입을 고려하게 하고 계시다면 제 생각에 장기적으로 모르겠습니다. 난 10년 후에 좀 주얼리를 사야지 라고 하신 분들은 혹시 모르겠습니다만 단기적으로 한 2, 3년 이내까지 제가 생각하기로는 계속 상승할 수밖에 없지 않을까? 그죠? 실은 그런 생각도 지금 문득 드는데
기준금리가 올라가는 거는, 그죠? 사업을 하는 모든 사람들이, 수익 기반이 나빠지고, 그 수익 기반이 나빠지려면, 제품의 코스트를 올려야 되는 게 맞거든요. 그럼 가격이 다 올라가는 게 맞겠죠. 그게 시장의 흐름인 것 같습니다. 더군다나, 제작과 자본과 판매의 어떤 세계적인 연골고리, 그죠? 또 프로덕트 하는 그런 어떤 세계화 무역 기구라고 해야 되나요? 그런 것들이 이제 끊기고, 단절된 상태에서 이렇게 주얼리마저도, 그죠? 예, 거래가 힘들게 된 마당에선 더더군다나 가격 상승은 어떻게 막을 수 없지 않을까라는 생각이 듭니다. 그런데 뭐 좋은 장점을 몇 가지만 꼽는다면 우선 한 2년간 소비가 좀 적었기 때문에 좋은 것들이 좀 남아 있네요. 네, 그죠? 저 10캐럿 넘는, 그죠? 캐시미어 사파이어를 봤다니까요. 제가 혹시 저를 만나본 적이 있으신 분들은 제가 사파이어 얘기할 때, 제가 몇 년간 캐시미어 사파이어를 본 적이 없어요 라고 했었거든요. 근데 10캐럿이 넘는 캐시미어 사파이어. 따봉 브라질. 파라이바 때문에 마음에. 브라질리안 파라이바. 오, 너 돈 있어? 뭐 이런 식의. 너 돈 있어? 뭐 이런. 5캐럿 이상 못 구해? 뭐 이런 식으로. 어쨌든 말이 계속 연결돼서 죄송합니다. 여기까지고요. 오늘 여기까지 됐습니다. 이제 한국에 가서 또 좋은 주얼리 준비해 각들 보따리 풀듯이 아마 저희 다이아몬드 정석을 풍성하게 만들어 놓도록 하겠습니다. 오늘 여기까지 시청해 주셔서 감사합니다. 와우.